পঢ়াই আপোন মানুহ স্বাগত অভিনন্দন জনাই আপোনাৰ অভিনন্দন আজি আমি গোটেই গুৰুত্বপূৰ্ণ পঢ়িব যাওঁ ইতিহাসৰ ଭାରତରେ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ଦେଖିବା ପରୀକ୍ଷା ଦୃଷ୍ଟିରୁ ଯେଉଁ ଯେଉଁ ପ୍ରଶ୍ନ ଆସେ ତାକୁ ଆଲୋଚନା କରିବା ଏବଂ ଯେଉଁ ବିଷୟ ଅଛି ଯେଉଁ ପାଠ ଅଛି ତାକୁ ପୂର୍ଣ୍ଣ ରୂପେ ବୁଝିଯିବା ସାଇମନ୍ କମିଶନ୍ କ'ଣ ତାକୁ ଆଲୋଚନା କରିବା ପୂର୍ଣ୍ଣ ସ୍ୱରାଜ ପ୍ରସ୍ତାବ ଦେଖିବା ଆମ ଭାରତର ପ୍ରଥମ ସ୍ୱାଧୀନତା ଦିବସ ଆମେ କହୁଛେ ଆମ ଭାରତ ଆମେ ସ୍ୱାଧୀନତା ଦିବସ କେବେ ପାଳନ କରୁଛେ ଅଗଷ୍ଟ ମାସ ପନ୍ଦର ତାରିଖ ଦିନ ନା କିନ୍ତୁ ତାର ବହୁତ ବର୍ଷ ପୂର୍ବରୁ ଆମେ ସ୍ୱାଧୀନତା ଦିବସ ପାଳନ କରି ଆସୁଛେ ସାଙ୍ଗମାନେ ସେଇ କଥା ଦେଖିବା ପୂର୍ଣ୍ଣ ସ୍ୱରାଜ ପ୍ରସ୍ତାବ ବିଷୟରେ ଆଲୋଚନା କରିବା ଏବଂ ଆଇନ ମାନ୍ୟ ଆନ୍ଦୋଳନ କରିବା ପୂର୍ବରୁ ଗାନ୍ଧିଜୀଙ୍କର ଏଗାର ଦଫା ସମ୍ବଳିତ ଦାବିପତ୍ର ତାକୁ ମଧ୍ୟ ଆଲୋଚନା କରିବା ବହୁତ ସହଜ ଆକାରରେ ପାଠଟିକୁ ବୁଝିଯିବା প্রপর নোট বা নোট বনাই মু আপনার আনিছি পাঠটি পড়ি যদি ভাল লাগে না নিহতি লাইক কমেন্ট আেয়ার করেদেবে আয় করে আমার ভিডিও কে দেখুলে না চ্যানেল সবসক্রাইব করে দেবে তেম চালু আর পাঠ তে দেখুন সাং মানে ভারতের আইন অমানীয় আন্দোলন আন্দোলন কিন্তু আরম্ভ হল আন্দোলন পৃষ্ঠভূমি প্রথমে বুঝবা কমে জানে অসহযোগ আন্দোলন বিষয় পূর্ব ভিডিওরে আমি আলোচনা করে আপোনাৰ যদি দেখি নাহি মই ডেছক্ৰিপশনৰে লিংক যাইকি দেখি নিথমে অসহযোগ আন্দোলন কাষকি হৈছিল বা অসহযোগ আন্দোলন কিভ অসহযোগ আন্দোলন যেতিয়া স্থগিত ঘোষণা কৰী যেতিয়া বৰদলি ঠাৰে কাৰ্যকাৰিণী বৈঠকৰে অসহযোগ আন্দোলন যেতিয়া স্থগিত ঘোষণা কৰোঁ আমি দেখিছিলে যে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰে কিছুটা স্থানুত আছিল যদি যদি কয় অসহযোগ আন্দোলনৰ বিফলতা ঘটি থাকিল বা বিফল হৈছিল তেনে গান্ধীজী জনসাধাৰণক অধিক সচেতন আৰু কংগ্ৰেছ কু অধিক মজবুত কৰিব গঠনমূলক কাৰ্যক্ৰমেৰে গুৰুত্ব দিলে আমি জানে মানে তে গান্ধীজী যেতিয়া অসহযোগ আন্দোলন স্থগিত ঘোষণা কৰলা গান্ধীজীক কেতিয়াবা জেল দণ্ড দিয়া যায় ছে দণ্ড দিয়া যায় তেু যেতিয়া গান্ধীজী আছিলে তেতিয়া ক' কলে ৰচনাতক কাৰ্যক্ৰমৰ নিজক নিয়োজিত কৰিলে এই সময়েৰে দেখা যায় উগ্ৰ জাতীয়তা আৰম্ভ এব ইজ চৰকাৰ দমনলীলাং মানে দেখন্ত এই সময়ৰে কণ হৈছিল উগ্ৰ জাতীয়তা আৰম্ভ দেখা যায় জাতীয়তা কাকি না যেতিয়া অসহযোগ আন্দোলন স্থগিত হল অসহযোগ আন্দোলন যেতিয়া স্থগিত হৈচাৰিলা সেইবাবে কংগ্ৰেছ আমি জানিছো গোটেই প্ৰ' চেঞ্জৰ হৈ গলে আছে নো চেঞ্জৰ কিছু আমি তাৰপৰা যদি দেখিবা বিভিন্ন পার্টি গঠন করা গেল এবং আমার ক্রান্তি বিভিন্ন ক্রান্তিকারী আসলে না না যে দেশপ্রেমী আমি যা কহবা সে ক্রান্তি মাধ্যমে দেশের চেঞ্জ আনিয়া চেষ্টা কলে সে কে কে লে চন্দ্রশেখর আজাদ ভগৎ সিং রাজকুর ও সূর্য সূর্যসেন কী দেশপ্রেমী বিভিন্ন কার্যক্রম মাধ্যমে ইংরেজ সরকার ব্যক্তি ব্যস্ত করে পকাইলে কেবে ইংরেজ হাতের সরদি না এবং আমি যদি দেখা ভগৎ সিং হসি হসি ফাঁসি নিয়ে যাই না সাং মানে ভগৎ সিং রাজগুর সুখদেব না নাই সূর্যসেন না এই যে দেশপ্রেমি সে কেন না বিভিন্ন কার্যক্রম মাধ্যমে ইংরেজ সরকার ব্যত্যস্ত করে পকাইলে ইংরেজ সরকার নাকরে পাড়ি পিইদেলে তাহলে এইভড় আমার যে রহলে দেশপ্রেমী তাহলে যেতবে আমি যদি দেখা অসহযোগ আন্দোলন পরে কিছুটা স্থানুতা দেখা হেৰি ভাৰতৰ স্বাধীনতা সংগ্ৰামৰে কিন্তু এই স্থানুতাং মানে বেছি দিন পৰ্যন্ত ৰ কাই গোটেই ঘটনা এইভাৱ ঘটিছিল যা ফলৰে আও এক স্বাধীনতা সংগ্ৰাম বা আও এক আন্দোলন মুি উঠিলা ত'লে চাইমন কমিছন গঠন ঘোষণা যোগ কংগ্ৰেছ দ্বাৰা পৰিচালিত সংগ্ৰামৰ স্থানুতা অপচৰি যায় আমি যদি দেখিবা যোন গঠনমূলক কাৰ্যক্ৰমৰে কংগ্ৰেছ লাগিছিল কিছু সদস্য কংগ্রেস রু ও যাই স্বরাজ পার্টি গঠন করে নির্বাচন লড়ি না কিনা অসহযোগ আন্দোলন আমার মুখ্য কার্যক্রম কন নির্বাচন আগু আগুন আসুক নির্বাচনক বাসন্দ করা কিন্তু কিছু আমার নির্বাচন লড়িলে এবং কিছু আমার রয়েছেন নো চেঞ্জর মানে আমার গঠনমূলক কার্যক্রম প্রত্যেক দৃষ্টি দে এবং আও আমার কিছু লে ক্রাকারী যে ক্রান্তি মাধ্যমে যে ক্রাতি মাধ্যমে ইংরেজ মানুষ ব্যতব্যস্ত করষ্পতি ति चाहिँ काहीँक नै महात्मा गान्धी थिए असहजग गान आन्दोलन चलैले त्यतेबे समस्ते गोटे छता तिसि समस्त मन एक कर्ज्युले जति बेला आंदोलन सरी सरिगला महात्मा गान्धी जे जे गलेसे नेतृत्व अभाव तेनु जो अन्य मानकर जो विचार थिला जो अन्य मिसि काम गरु सबै अलगा अलगा हैगले अलगा अलगा है रे কণ দেখাল না ভাৰতৰ স্বাধীনতা সংগ্ৰামেৰে কিছুটা স্থানুতা আছিল কিন্তু এই স্থানুতা দীৰ্ঘদিন যায় ৰ কাইমন কমিছন গঠন ঘোষণা যেতিয়া ইংৰেজ চৰকাৰ ঘোষণা কৰি দিলে গোটেই কমিছন গঠন কৰা কমিছন সেই চাইমন কমিছন যে ঘোষণা হ'ল য जो स्वाधीनता संग्रामुता धीरे धीरे अपसरि जाइला एवं द्वितीय संग्राम देखि स्वाधीनता संग्राम र द्वितीय अध्याय पाई खोली आउ संग्राम पाई आउ एको थिला, थिला। पा पथ खोलिलाउ गए्रामी बाट काइला आउँदा आन्दोलन टेकिति प्रथम थामे जो असहज आन्दोलन तसिगलाइन अमान्य आन्दोलन कनसि आइनको माने कन मान्य नै तैन अमान्य आंदोलन कले ना ସରକାରଙ୍କ ମାନେ ଆମେ କହିବା ସରକାର ବିରୁଦ୍ଧରେ ଇଂରେଜ ସରକାର ବିରୁଦ୍ଧରେ ଜାତୀୟ ଲକ୍ଷ୍ୟ ହାସଲ ପାଇଁ ସାମୁହିକ ଗଣ ପ୍ରତିବାଦ ବା ପ୍ରତିରୋଧକୁ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ କୁହାଯାଏ ଏହା କେବଳ ବ୍ୟକ୍ତିଗତ ସ୍ୱାର୍ଥ ପାଇଁ ନୁହେଁ ସାଙ୍ଗମାନେ କେବଳ ବ୍ୟକ୍ତିଗତ ସ୍ୱାର୍ଥ ସାଧନ ପାଇଁ ନୁହେଁ କି କୌଣସି ଗୋଷ୍ଠୀର ସ୍ୱାର୍ଥ ହାସଲ ପାଇଁ ନୁହେଁ ତାହେଲେ କାହାକୁ ଆଇନ ଆନ୍ଦୋଳନ କହିବା ନା ମହତ ଉଦ୍ଦେଶ୍ୟ ରଖି ভাল উদ্দেশ্য ৰখি কোনী আইন কু সৰ্বাধাৰণ প্ৰতোধ কলে তাহ আন্দোলন পৰিগণিত হ'ব যা মহ গান্ধী ক'লে তেণু দেখিবা আইনমান আন্দোলন কণ প্ৰথমে বুজিদবা চাইমন কমিশন কণ সাইমন কমিশন কাংকি গঠিত হৈ সেই কথাটো আমি প্ৰথমে আলোচনা কৰিব দেখোন চাইমন কমিশন আমি জানিছে যে উনৈশ উনৈশ ভাৰত শাসন আইন प्रचलित हुन्छ एहाकु विरोध गरि अब असहयोग आन्दोलन हुन्छ आपेथ्यो भारत शासन आइन उन्नाइस उन्नाइस से भिडियो देखिना म आई बटन लिङ्क देखिनि भारत शासन आइन उन्स सब त्रुटि थाहा भारत शासन आइन उन्ैश उन्स जोटा कि काु तार कार्ता अनुध्नु उन्स सतैसे অধ্যক্ষতাৰে কমিশন গঠিত হৈছিল তেু কাহ নেতৃত্বৰে গঠিত হৈছিল জন সাইমন অধ্যক্ষতাৰে তেনে তাৰ নামন কমিশন যিহেতু ছাৰ জন সাইমন অধ্যক্ষতাৰে গঠিত হৈছিল কেৱেশ গঠিত হৈছিল উনৈশ সতৈশ মচাৰে তাৰ কাহি গঠিত হৈছিল পৰীক্ষাৰে পঢ়িব কাহি গঠিত হৈছিল ভাৰত শাসন আইন উনৈশ উনৈশ মচাৰ কার্যকারিতা অনুধান করার পর কিভাবে ভাবে সে কাজ করু তা না নাই তে এই যে কমিশন গঠিত হয়েছিল এই কমিশন রে কন না দেখ দুঃখর বিষয় কোণ হা না এখানে যে সাত জন সদস্য লে সে জনে হলে ভারতীয় সদস্য নামে যদি দেখা এই যে সাইমন কমিশন গঠন হয়েছি সাইমন কমিশন কম হয়েছি না উনিশশো উনিশশ ভারত শাসন আইন রগতি কে তাক আলোচনা কৰিবা নাই নাই চৰকাৰৰ ব্যৱস্থা কু দেখিব ইংৰেজ চৰকাৰ ব্যৱস্থা দেখিব অনুধান কৰিব বা গোটেই উত্তৰদায়ী চৰকাৰ স্থাপন হৈ পাৰিব কি নাই ভাৰতৰ তাক দেখিব আমাৰ কোন চাইমন কমিছন কিন্তু এতিয়া কোনো ভাৰতীয় সদস্য নহয় ত'লে বিনা ভাৰতীয় সদস্যৰে ভাৰতীয় কথা মানে ইংৰেজ মানে ক'ত ভাল কি বুজি পাৰিব কি বা তেওঁই নাই আনি পাৰিব আনি পাৰিব বহুত দুখৰ বিষয় বহুত অপমানজনক কথা আমি ভাৰত বিষয়ে আমি জানক বিষয়ে বুজিব যাওঁচে কিন্তু যেতিয়া আমি অন্য় বুজিব তাক সংশ্লিষ্ট কৰিব নাই আমি বুজিবা ক' তে এই যোন নীতিটা সমস্ত ভাৰতীয় মানুহ অপমানজনক বোধ হ'ল তে উশ সে ভাৰতীয় জাতীয় কংগ্ৰেছৰ মাড্ৰাছ অধিৱেশনৰে চাই মন কমিছন কু বৰ্জন কৰিবিৰ কৰ साइमन कमिशन को वर्जन गर्ने के स्थिर गराला उन्नाइस रे जो हौ जातीय कांग्रेस रो मद्रास अधिवेशन रे सेठी साइमन कमिशन को वर्जन गर्ने स्थिर साइमन कमिशन कमिसन जीव अडा जो तर्जन गरेको कला पता देखाहो साइमन गो बैक साइमन गो बैक रो नारा दिया दिव स फेरी जाऊ सयमन फेरी जाऊ तेणु देख्रेस र यो जो निष्पत्ति यहाँको मुसलिम लिग मोहम्मद अली जिन्ना मुसलिम लीग हो आम हिंदू महासभा समर्थन जनइसला समन कमिशन फेरी जाओ सयमन कमिसनको बासन्द गरेको नै जो थिए सातज सदस्य रेवल गोरा देहधारी गोरा चमड़ा धारी चमडाधारी रे भारत र कथा भारत को उत्तरदायी सरकार भारत दब के भारतपाई नै गरे केमि तन होला साङ्गे मुसलिम लिग हिंदू महासभा समर्थन पाई ए आन्दोलन चाहिरह

କଲା ମାତ୍ରେ ସାଇମନ୍ ଫେରି ଯାଅ ସାଇମନ ଫେରି ଯାଅ ସାଇମନ୍ ଗୋ ବ୍ୟାକ୍ ସାଇମନ୍ ଗୋ ବ୍ୟାକ୍ ର ଯେଉଁ ନାରା ଯୋଉ ଧ୍ୱନି ଭାରତୀୟମାନେ କ'ଣ କଲେ କମିଶନର ସଦସ୍ୟମାନଙ୍କୁ କଳା ପତାକା ପ୍ରଦର୍ଶନ କରିଥିଲେ ଏବଂ ବିଭିନ୍ନ ସହର ମାନଙ୍କରେ ଶୋଭାଯାତ୍ରା ବା ହରତାଳ ପାଳନ କରାଯାଇଥିଲା ଶୋଭାଯାତ୍ରା କରାଯାଇଥିଲା ଶୋଭାଯାତ୍ରା ସଂଗଠିତ ହୋଇଥିଲା ତାକୁ ପ୍ରତିବାଦ କରି ତାପରେ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ କଣ ହେଇଛି ଏହାପରେ ଦେଖନ୍ତୁ କମିଶନ୍ ପରିଦର୍ଶନ କରିଥିବା ପ୍ରତ୍ୟେକ ସ୍ଥାନରେ ପ୍ରତିବାଦ ଶୋଭାଯାତ୍ରା ହେଲା ଯେଉଁ ସ୍ଥାନକୁ ଗଲା କମିଶନ୍ ସାଇମନ କମିଶନ୍ ଯେଉଁ ସ୍ଥାନକୁ ଗଲା ତାକୁ ପ୍ରତିବାଦ କରାଗଲା ଆମେ ଯଦି ଦେଖିବା ଆମ ଓଡ଼ିଶାରେ ଯେଉଁ ପ୍ରାଦେଶିକ କଂଗ୍ରେସ ତାକୁ ଥିଲା ସିଏ ମଧ୍ୟ ବାସନ୍ଦ କଲା ଏବଂ ପୋଲିସ ଲାଠିମାଡ଼ର ସମ୍ମୁଖୀନ ସମସ୍ତେ ହେଲେ ସାଙ୍ଗମାନେ ତେଣୁ ଯେତେବେଳେ ସାଇମନ୍ କମିଶନ୍କୁ ସବୁ ଜାଗାରେ ପ୍ରତିବାଦ କରାଯାଉଛି ପୋଲିସର ଲାଠିମାଡ଼ ସମସ୍ତେ সন্মুখীন হলে আমি যদি দেখিবা কি পৰীক্ষাৰে বহুত সময়ৰে আছে তে আকৌ গুৰুত্ব দে লক্ষ্ণৌাৰে জৱাহৰ লা নেহেৰু এোবিন্দ বল্লভ পন্থ পুলিচ লাঠি মাড়ৰ শিকাৰ হৈছিলে তে পুলিচ লাঠি মাড়ৰ শিকাৰ হৈছিল লক্ষ্ণৌ ঠাই কি জৱাহৰ লা নেহেৰু গোবিন্দ বল্লভ পন্থ তাৰপৰা দেখোন চাং মানে লাহৰ ঠাই পঞ্জাৱ কেশৰী লা লজপত ৰায় লাহোর যা আমি পঞ্জাব কেশরী রূপে যে খ্যাত না লালা লজপত রায় লালা লাজপত রায় উনিশশো অঠাইশ অক্টোবর তিরিশ রে কিনা সাইমন কমিশন বিরোধী শোভাযাত্রার নেতৃত্ব নেস লাঠি প্রহার দ্বারা ছাতে রভীর ভাবে আঘাত প্রাপ্ত হয়েছে তাহলে যে পুলিশ সেটি লাঠি চার্জ করেছিল না তা ছাতে বহু আঘাত হইলা যেহেতু সে আঘাত প্রাপ্ত হয়ে সেই কারণর উনিশশো অঠাইশ নভেম্বর সতেরো দেখ খুব অল্প দিন ভিতরে কম হয়েছেন সি তা মৃত্যু হয়ে যাইছে তেম পুলিশ লাঠিমাড় ফলে ভারতের যদি আমি কে গোটে বিতৃত্ব বা জন আমি মহান নেতা যালা লাজপত রায় তাঁর মৃত্যু হয়ে যাও পুলিশ লাঠি মাড়ে ভগৎ সিং তো সেই সময় পুরো রাগি যাইলে এবং বন্ধুক উঠে সমস্ত আহ্বান দিয়ে এবং আমি যদি দেখা সন্ডর্ষ হত্যা করা যাই সেই সময় তাহলে এতে দেখ এই সময় তো ভগৎ সিং কী যদি এবার তোমার মানে রক্ত যদি গরম ন হোচি তাহলে সে তোমার এই যে যবানী কৌশি কামে যাকে প্রথমে কিনি তাহলে দেখুন সাং মানে পুলিশ কেতে বর্তা আচরণ করে আন্দোলনকারী মান উপরে বা যে প্রতিরদ যে করছেন তা পিটি বহুত লোকৰ মানে মৃত্যু হৈ যায় যে লা লাজপত ৰায়ৰ মৃত্যু হৈ যায় লাহোৰ ঠাই গভীৰ শোক চাৰিআলি খেলি গল কাংকিনা আমি দেখিছিলে অসহযোগ আন্দোলন সময়ত কাংকৰ মানে কি মৃত্যুবৰণ কৰিলে বা গংগা ধৰ তিলক এঠি মৰি গলে আমাৰ মানে মৃত্যুবৰণ কলে মহান নে লালা লাজপত ৰায় তাৰপৰা দেখোন কৈছে পূৰ্ণ স্বৰাজ দিৱস তাৰ প্ৰথম কাৰণ জানিলে আমি যদি দেখিবা আইন অ মান্য আন্দোলনৰ প্ৰথম কাৰণ থাকন কমিশনৰ গঠন ত' চাইমন কমিছন ৰ গঠন যি তাক আমি ক' কলে প্ৰত্যাদ জানে দ্বিতীয় কথা হ'ল মানে ক' না আমাৰ প্ৰথম স্বাধীনতা দিৱস পালন বা যা আমি কওঁচে পূৰ্ণ স্বৰাজ দিৱস আজি আমি দেখুচে যে আমি কণ কৰো মানে আমি স্বাধীনতা দিৱস পালন কৰোঁ আও গোটেই দিবন কৰোঁ সাধাৰণতন্ত্ৰ দিব পালন কৰোঁ কেনে পালন কৰো সাধাৰণতন্ত্ৰ দিব জানিচ কিন্তু জানুৱাৰী छब्बिस साधारणतन्त्र दिवस गणतन्त्र दिवस पालन गरागला त भारत जति गोटे गणतन्त्र दिवस पाँच आमे देखा सम्विधान्यकारी हुन्छ दिवस पाँच किनभने देखा सही दिन काहीँक स्थिर गराला तारिच महत्त्व अनि साङ्गे देख्नु ना अझ नसे लाहोर ठारे आम र जे जवाहरल ने अध्यक्षतार अनुष्ठित जातीय कङ्ग्रेस अधिवेशन পূৰ্ণ স্বৰাজ প্ৰস্তাৱ অনুমোদন কল পূৰ্ণ স্বৰাজ আমক মানে পূৰ্ণ স্বাধীনতা নাই পূৰ্ণ স্বৰাজ যামে কওঁচে সেই যাব সেই গৃহীত বা অনুমোদন কৰোঁ লাঠাৰে উনৈশ অশ মাৰে উনৈশ অশ মাৰে লাঠাৰে আছে পূৰ্ণ স্বৰাজ দিৱস বা পূৰ্ণ স্বৰাজ প্ৰস্তাৱ হিচাপে লিখু তিনি মাৰ্কে আচিব নহ'লে দুই মাৰ্কে আচিব তেমনি মনদি শুণতু তেমু যে পূর্ণ স্বারাজ দিবস লা আমি কৌচে এটা কোটি হয়েছিল না লাহোর ঠার ক্ষতার জবাহর নেহেকর অধ্যক্ষতরে যে জাতীয় কংগ্রেস অধিবেশন হোক লাগে পূর্ণ স্বরাজ প্রস্তাব অনুমোদন করাগলা কেঁকি সাং অনুমোদন করাগলা জা নাই পূর্ব জবহারলাল নেহু পিতা যোতিলাল নেহে সি কোণ কে না মোতিলাল নেহেকর নেতৃত্বের গোটে ন জনিয়া কমিটি হয়েছিল चौँ कमिटी को कमिटी नेहे कमिटाउ नेहे कमिटी रिपोर्ट ता कमिटी बेला नेहे कमिदेखि जवाहरलाल को पिता मोतीलाल ने जो रिपोर्ट सरकार को गरिज सरकारले अनुसार भारत शासन हेर्दा दरकार भारत को भारतको मतेब इङ्ग्रेज सरकार भारत भारतीय म सम्विधान भारतीय संविधान तयारी अक्षम सतेबे मोतिलाल ने नौजियाँ कमिटी गएर सि गोटे रिपोर्ट दिए कि को इङ्ग्रेज सरकार कन कले अग्राह्य अग्राह्यदेले तेणु যেত অগ্রাহ্য করে সেত জবাহর নেহেকর অধ্যক্ষতরে পূর্ণ স্বরাজ প্রস্তাব অনুমোদন করলা কিনা সে অধিরাজ্য কথা কুয়া মতিলাল নেহেরু বা নেহে কমিটি সেই যে নেহে কমিটি রিপোর্টের অধিরাজ্য কথা কুয়াই কিন্তু এটি জবহরলাাল নেহে কুচ আমার পূর্ণ স্বরাজ দরকার এবং পূর্ণ স্বরাজর প্রস্তাব অনুমোদন হয়েছিল ଏଠାରେ ସେ ଘୋଷଣା କଲେ ଯେ ସମ୍ପୂର୍ଣ୍ଣ ସ୍ୱାଧୀନତା ଭାରତର ଲକ୍ଷ୍ୟ ଆଉ ଅଧିରାଜ୍ୟ ଫଧିରାଜ୍ୟ ନାହିଁ ସମ୍ପୂର୍ଣ୍ଣ ସ୍ୱାଧୀନତା ଭାରତର ଲକ୍ଷ୍ୟ ଏବଂ ଯଦି ମାନେ ସମ୍ପୂର୍ଣ୍ଣ ସ୍ୱାଧୀନତା ଭାରତର ଲକ୍ଷ୍ୟ ଏହା ଘୋଷଣା କରିସାରିଲା ପରେ କ'ଣ ହେଇଥିଲା ନା ଉଣେଇଶହ ଅଣତିରିଶ ଡିସେମ୍ବର ଏକତିରିଶରେ ରାବି ନଦୀ କୂଳରେ ଜବାହାରଲାଲ ନେହେରୁ ସ୍ୱାଧୀନତାର ତ୍ରିରଙ୍ଗା ପତାକା ଉତ୍ତୋଳନ କରିଥିଲେ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ ତାହେଲେ ଯେଉଁ ରାବି ନଦୀ କୂଳରେ পূর্ণ স্বরাজ দিবস আমি পান করা না উনিশশো ডিসেম্বর একত্রিশ সে কন কলে ত্রিরঙ্গা পতাকা উত্তোলন কলে এবং উনিশশো তিরিশ জানুয়ারি ছবিশ কু ভারত রথম স্বাধীনতা দিবস রূপে করা ঘোষণা গলা তাহলে আমি আজ অগস্ট পনেরো কু কৌচে স্বাধীনতা দিবস পালন করছে নাই আমি দিন স্বাধীন হয়েছে কিন্তু তা পূর্বে দেখুন সাং মানে আমার প্রথম স্বাধীনতা দিবস কেবে জানুয়ারি ছবিশ তাহলে উনিশশো তিরিশ মশাইশ সতচাশ মশা যা আমি জানুয়ারি ছবিশ কে স্বাধীনতা দিবস রূপে পাাল করে আসু লে না নাই তাপরে আমার দেখে আমি ইংরেজ মানে আমাদের স্বাধীনতা দে বা আমি ইংরেজ যেত স্বাধীনতা পাইলে সেত আমি কহিল অগস্ট পনের আমি স্বাধীন হলে বলে সেই দিন আমি পান করে আসুচে কিন্তু আমি যে জানুয়ারি ছবিশ কথা দেখুছ জানুয়ারি ছবিশ যেটা আমি কেউ গণতন্ত্র দিবস যা আমি গণতন্ত্র দিবস রূপে পাালন করুচে কেকি পাাল করুচে আমি যদি দেখবা আমার সংবিধান প্রণয়ন সভার প্রথম বৈঠক এবার উনিশশো ছয়ালিশ মশা ডিসেম্বর নামে কে ডিসেম্বর ন আচ্ছা যে সংবিধান সভা কতদিন যাই চালা দি মানে আমার যদি দেখা দুই বর্ষ এগার মাস অঠর দিন তা মানে আমি দেখা যে আমার সম্বিধান টিয়ারি কেবে সাংস্কৃত সরি জিনিস না উনিশশো অনচাশ মশা ଆମେ ଯଦି ଦେଖିବା ଉଣେଇଶହ ଅଣଚାଶ ମସିହା ନଭେମ୍ବର ମାସ ଛବିଶ ଆମର ହେଇଥିଲା ଏଇଟା ସରିଥିଲା ନଭେମ୍ବର ମାସ ଛବିଶ ତାହେଲେ ଉଣେଇଶହ ଅଣଚାଶ ମସିହା ନଭେମ୍ବର ମାସ ଛବିଶ ତାରିଖରେ ଆମର ସମ୍ବିଧାନର କାର୍ଯ୍ୟକ୍ରମ ସବୁ ସରିଥିଲା ଆମ ସମ୍ବିଧାନ ତିଆରି ସରିଥିଲା କିନ୍ତୁ ସେଇଦିନ ତାକୁ କରାଗଲା ନାହିଁ କାର୍ଯ୍ୟକାରୀ ତାକୁ ରଖାଗଲା କେଉଁଠିକି ଜାନୁଆରୀ ଛବିଶକୁ ଏବଂ କାହିଁକି ରଖାଗଲା ଏଇ जो तारिखटी काहीँक नैदिन उन्सति को भारत र प्रथम स्वाधीनता दिवस रूप पान तेणु तन र प्रती वर्ष कन्चे जानुवरी को गणतंत्र दिवस रूपे पालन गरिआुछ जानुवरी छब्बिसको मन रकिछे कहीँकिना जो आम जो नविधान नुतन संविधान कार्यकारी हुन्छ अब यही तारिख टु जानुवरी छब्बिस तारिख टु नै আচ্ছা এই যি অধিবেশনৰে আইন অমান আন্দোলন আৰম্ভ কৰিব প্ৰস্তাৱ গৃহীত হ'ল মাহ গান্ধীক দায়িত্ব দিয়া গল এই অধিৱেশন আমাৰ যা অধিৱেশন হ'ল লাহোৰ অধিৱেশনত কোৱা গ'ল যে আমি আইন অমান আন্দোলন কৰিবা তু গান্ধীজী আইন অমান আন্দোলন কৰিব পূৰ্ব কণ কলে ইংৰেজ চৰকাৰ দফা সম্বলিত শাসন সংস্কাৰৰ চিঠা তিয়াৰ কৰি ধৰলে কয়ে ইংৰেজ চৰকাৰ গান্ধীজী দে এই কথা

কন কথা আমি যদি দেখা সাং মানে নিশা দ্রব্য উপরে রোক আমি যদি দেখি রাজনৈতিক বন্দী যে বন্দী করা যাই সে ছাড়ি দি দ্বিতীয় এবং তৃতীয় আমি যদি দেখি যে সিভিল সরভে সব অনেক যদি দেখা যে প্রশাসনিক অধিকারী বা আমার যে তার খরচক ফিফটি পরসেঁট কমাই দিও এইভাল কথা আউ যদি আমি দেখা সিআইডি কি সিআইডি যে আমি কে সিআইডি সিআইডি হল ডাকরে যে ডাক আরক্ষণ বিল কু পা এইভাল কথা মানে চব ঠিক নাই নাই এখন আত্মৰক্ষা কৰিব ভাৰতীয় মান পাখেৰে হতিয়াৰ ৰখাপাই ইংৰেজ চৰকাৰ লাইচেন্স দিয়ন্তু আদেশী টকা বিনিময় হ'ল তাৰ যি তাক ঘটা বিদেশী বস্ত্ৰ উপ অতি শুলক লাগুচি তাক কম কৰোঁ মানে এইভালে যদি থাকিল সব হ'লে নৌ বাহান যি তটৰেখা থকা ভাৰতৰ যি তটৰেখা তাৰ যি নৌ বাহন কোনো খুলি দিয়ন্তু

ତାହେଲେ ବ୍ରିଟିଶ ସରକାର ଯେ ସମସ୍ତ ପ୍ରସ୍ତାବ ଗ୍ରହଣ ନ କଲେ ତେଣୁ ବ୍ରିଟିଶ ସରକାର ସବୁ ପ୍ରସ୍ତାବକୁ ସାଙ୍ଗମାନେ ସହଜରେ ଗ୍ରହଣ କରିନେବା ପାଇଁ ଭାବୁଛନ୍ତି ଏତେ କେତେ କଥା ତେଣୁ ଗାନ୍ଧିଜୀ କହିଲେ ଯଦି ବ୍ରିଟିଶ ସରକାର ସମସ୍ତ ପ୍ରସ୍ତାବ ଗ୍ରହଣ ନ କଲେ ବାଧ୍ୟ ହୋଇ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ଆରମ୍ଭ କରିବେ ବୋଲି କାହାକୁ ଜଣେଇଲେ ଏଇଟା ମଧ୍ୟ ପରୀକ୍ଷାର ସମୟ ବହୁତ ସମୟରେ ପଡ଼େ ଆଁ ଲର୍ଡ଼ ଇ ରୁଇନ୍ଙ୍କୁ କାହାକୁ ଜଣେଇଲେ ଲର୍ଡ଼ ଇରୱିନ୍କୁ ଜଣାଇଦେଲେ ଯଦି ଏଇ ଯେଉଁ ପ୍ରସ୍ତାବ ଦିଆଗଲା ଏଗାର ଦଫା ଏଗାରଟି କଥା ତାର ଯେଉଁ କଥା ଦିଆଗଲା ଯଦି ଏହାକୁ ମାନେ ଇଂରେଜ ସରକାର ଦହନ ନ କରୁଛନ୍ତି ତାହେଲେ ବାଧ୍ୟ ହୋଇ ଆମେ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ଆରମ୍ଭ କରିବୁ ମାତ୍ର ଏହା ଗୃହୀତ ନ ହେବା ଫଳରେ ଉଣେଇଶହ ତିରିଶ ମସିହାରେ ଗାନ୍ଧିଜୀ ଆଇନ ଅମାନ୍ୟ ଆନ୍ଦୋଳନ ଡାକରାଦେଲେ ତେଣୁ ଇଂରେଜ ସରକାର ଯେଉଁ ଏଗାର ଦଫା ସମ୍ବଳିତ ଦାବିପତ୍ର ଥିଲା তাহুব ইংৰেজ চৰকাৰ যে গ্ৰহণ কলেনি উনৈশ তিশ মচাৰে গান্ধীজী আইন অমান আন্দোলন ডাকৰা যায় তুমি ভিডিঅ'টো বহুত দীৰ্ঘ হৈ যাওঁ আজি আমি এই ৰবৰ্তী সময়ে বা পৰৱৰ্তী ভিডিঅ'ৰে আমি আলোচনা কৰিব আন্দোলন কিভ আৰম কণ আন্দোলনৰ বিস্তাৰ সেই কথা বিষয়ে পঢ়িবা তে দেখোন আমি দেখিলে গান্ধীজী কিভ এঘাৰ দফা সম্বলিত শাসন সংস্কাৰৰ চিঠা দেংৰেজ চৰকাৰ আমি দেখলে ভারতের প্রথম স্বাধীনতা দিবস কিভাবে পালন কর্ম দিবস পরীক্ষার প্রশ্ন আসে পূর্ণ স্বরাজ দিবস বা পূর্ণ স্বরাজ প্রস্তাব বিষয় লেখ বুঝিপার্লে কি এবং সাইমন কমিশন দেখে এবং আমার মহান নেতা লাল লজপত রায় কিভাবে লাঠি মাড় শিকার হয়ে তাঁকর মৃত্যু হয়েছিল সে কথা আমি আলোচনা কলে তাহলে আশা করছি ভিডিওটি নিহতি ভালো লাগে যদি লাগি নিহতি লাইক করবে কমেন্ট করবে মানুষ সেয়ার नमस्कार जय जगन्नाथ